މަރު ނުވާނީ ކޯއްޗެއް ހެއްޔޭ؟ ފަނާ ނުވާނީ ކޯއްޗެއް ހެއްޔޭ؟ ބިންމަތީގަވާ ހުރިހާ އެއްޗެއް ވެސް ފަނާވެ ނެތިގެން ދާނެ. ބިޔަ ބޮޑު ފަރުބަދަތައް ވެސް ހަލާކުވެ ކުނޑިކުނޑިއަށް ވާނެ. ރީތި ރީތި ގޮނޑުދޮށްތަކާ މޫދާ ފަރުތައް ވެސް ނެތިގެން ދާނެ. މަތީގާވާ އަޖާއިބު ކުރުވަނިވި އުޑުވެސް ފަތްފަތް ޖެހިގެން ދާނެ. އެތަނެއްގެ މަތީގާ ހިނގާ ބިނގާވެ މިއުޅޭ ބިންގަނޑުވެސް ފަޅަފަޅާގެން ދާނެ. މިއީ ﷲ ގެ އިރާދަ ކުރެއްވުން. އެ އިލާހު ވަޙީ ކުރައްވާފައިވޭ. كل من عليها فان. މާނައީ، މި ބިންމަތީގަ ވާހާ އެއްޗެއް ފަނާވެގެން ދާނެ. ފަރުބަދަތަކާ ބިންގަނޑު ހަލާކުވެ ނެތިދިޔުމަކީ އަބަދުވެސް އިންސާނުންގެ ތެރޭގަ ހިނގަމުން އަންނަ ކަމެއް. އެހެންކަމުން އެތަކެތި ފަނާވެގެން ދިޔުމުގެ ވާހަކަޔަކީ ބުއްދިއަށް ޤަބޫލުކުރަން ފަސޭހަ ކަމެއް. އިއްޔެ ފަރުތަކުގަ ހުރި ރީތި މުރަކަތައް މިއަދަކު ނެތް. އިއްޔެ އޮތް ތުނޑިއެއް މިއަދަކު ނެތް. މި އުސޫލުން ސަލާމަތްވާނެ ހަމަ އެއްވެސް މަޚުލޫގެއް ނެތް. އެއީ މަރު ކަމަށް ވިޔަސްމެ. އަޖާއިބު ނުވާށޭ. އަންތަރީސް ނުވާށޭ. އޭ އިންސާނާއޭ. އަހަރެމެން އެންމެން އެއް ތައްޓަކުން ރަހަބަލާ މަރުވެސް އެއީ މަރުވާ އެއްޗެއްކަން އެނގޭ ހެއްޔޭ؟ ކައު އިތުރު ނަބިއްޔާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގެ މާނާގަވޭ. ސުވަރުގެވަންތަވެރިން ސުވަރުގެޔަށް އަދި ނަރަކަވަންތަވެރިން ނަރަކަޔަށް ވަދެ ނިމުމުން މަރު ސުވަރުގެޔާ ނަރަކަޔާ ދެމެދަށް ގެނެވި އެ މަރު ކަތިލެވޭނެ. އެއަށްފަހު ގޮވާލާ މީހަކު ގޮވާލާނެ. އޭ ސުވަރުގޭގެ އަހުލުވެރިންނޭ! ދެން މަރުވުމެއް ނެތޭ. އޭ ނަރަކައިގެ އަހުލުވެރިންނޭ! ދެން މަރުވުމެއް ނެތޭ. މިއީ މުސްތަޤްބަލަށް އެތައް ފޮނި އުއްމީދެއް ކުރަމުން، ތަޢުލީމު ޙާޞިލު ކުރަމުން އައި ދަރިވަރު، އޭނާގެ އުއްމީދުތައް ޙާޞިލު ނުކުރެވެނީސް މި ދުނިޔޭގެ ޙަޔާތާ ވަކިކޮށްލި މަރަށް ކުރިމަތިވާނެ އަޖާއިބު ކުރެވެނި ކަންތަކެއް. އެ ތުއްތު ތުއްތު ލޯބި ފުރާނަ 9 މަހާ 9 ދުވަސް ވަންދެން ވޭނުގަ ބަނޑުގަ އުފުލުމަށްފަހު، އެ ތުއްތު ދަރިފުޅު ހަމަލޮލުން ބަލާލުމަށް ފުރުޞަތު ނުދީ، ދުނިޔޭގެ ޙަޔާތާ އެކުއްޖާގެ މަންމަ ވަކިކޮށްލި މަރަށް ކުރިމަތިލާން ޖެހޭ ކަންތަކެއް. އެ ގެއެއްގަ އާއިލާޔާއެކު އުޅެން ބިނާކުރި ގެޔަށް ވަނުމުގެ ކުރިން، ބައްޕަ އޭނާގެ އާއިލާޔާ ވަކިކޮށްލި މަރަށްވެސް އެންމެ ފަހުން ޖެހޭ ހައިރާން ކުރުވަނިވި ގޮތް. އާއެކޭ. މަރުވެސް ފަނާވެ ނެތިދާނެ. އެހެންވީއިރު އަހަރެމެން އަބަދު މި ބިންމަތީގަ ތިބޭނެ ކަމަށް މި ދެކެނީ ކީއްވެބާ؟ ޒުވާންކަމުގެ ދުވަސްތައް ބޭކާރު ގޮތުގަ މި ދުއްވާލަނީ ކީއްވެބާ؟ އޭ ލޮބުވެތި އަޚުންނާ އުޚްތުންނޭ! އަހަރެމެންގެ ގާތަށް އަންނަ މަރު ޤިޔާމަތްދުވަހު އަހަރެމެން އެންމެންގެ ކުރިމަތީގަ ޒަބަޙަކޮށް ކަތިލެވޭނެ. އެ މަންޒަރު ތިބާ ބަލާނީ ސުވަރުގޭގަ އިނދެގެންތޯ؟ ނޫނީ ނަރަކައިގެ އަލިފާނުގެ ތެރޭގަ އޮވެގެންތޯ؟ އެކަން ކަނޑައެޅުމުގެ ފުރިހަމަ އިޚްތިޔާރު ތިބާޔަށް މިއަދު އެބައޮތް. ތިބާޔަށް ލިބިފައިވަނީ މި ދުނިޔޭގެ މަދު ވަގުތުކޮޅެއް. ތިބާގެ ކުރިމަތީގަ މަރު މަރާލެވޭ ވަގުތު ތިބާ ހުންނަން ބޭނުންވާ މަންޒިލް ކަނޑައަޅާށޭ. ތިބާޔަށް ލިބިފައިވަނީ ވަކި ވަގުތެއް ކަނޑައެޅިގެންވާ ތިބާގެ އަޖަލު. އެ އަޖަލު ޖެހުމާއެކު ތިބާވެސް މަރުވާނެ.